พื่อสะดวกแก่ผู้ฟังและก็ผู้เทศน์ เพื่อรักษาสันติประเพณีในการแสดงพระธรรมเทศนา จะได้เข้าใจทั้งสองกำสองฝ่าย ทั้งฝ่ายญาติฝ่ายโยม แล้วก็ฝ่ายพระคุณเจ้า แล้วก็ฟังอยู่ตรงที่เพิ่นแสดงอานิสงส์ลงไปว่างหั้น ก็คือพระอาจารย์พระครูวินัยธร ธีรวัฒน์ ฐานิสโล อาจารย์พระครูวินัยธร ธีรวัฒน์ ฐานิสโล อาจารย์พระครูธีรวัฒน์เพิ่นอยู่วัดบ้านหนองบอน หนองบอน วัดใหญ่หนองบอน คันเฮาหนองบอน คนสิอาจสิบ่ฮู้จักปานใด มื้อนี้ให้หน้าที่แรกคือให้เป็นรับหน้าที่พระราชา หน้าที่สองคือหน้าที่ของยายมาขาว ลูกยายมาขาว ตัสมา สาธโว ต่อจากนี้ไปอาตมาภาพ ทั้งสามรูปสามพระองค์ ในนามพระธรรมกถึก จะได้แสดงพระธรรมเทศนาเรื่อง ยายมาขาว ลูกสาวเนรคุณ คุณโยมเอ๋ย ในกาลครั้งหนึ่งอดีตกาลนานผ่านมาแล้ว ยังมียายมาขาว อยู่ในไพรประการใดบ่เคยเห็นนางเกิดจองบ้านมีทอง นางประคองบุตรที่ได้จนสองสี่เจริญใหญ่ จนสองสี่อ่อนน้อยในเรื่องบ่ได้กล่าวนาม ส่วนนางหมาบ่เคยคร้านในเรื่องลูกทั้งสองสี่ จนถึงคราวถึงเคราะห์ได้พากกันทั้งสองกำ ในเวลาค่ำแล้วนางหมาบ่กลับตาว ทั้งละหลงป่าไม้ไพรกว้างว่าป่าดง บัดนี้สิริกาตรงเอกไทยพญาใหญ่ปกครองปาง ได้เสด็จพังมาพบมินสมอนสองน้อย ค่อยฟังไปทางหน้าองค์ราชาพระอาจารย์พระครูธีรวัฒน์เพิ่นสิเว้าจั่งใดแน่ เพิ่นสิแก้ไขขอให้โยมเจ้าได้รับฟัง เว้าเบิ่งดูขะหน่อย นวโร โอกาส ณ บัดนี้อาตมาภาพ ผู้ได้รับแล้วซึ่งยาจนกรรม คำสมมุติสมัญญาฉันทานุมัติ จากพระคุณเจ้าธรรมาโนนท์ ได้มาสมมุติให้อาตมาภาพรับตำแหน่งแสดงหน้าที่ของพระราชาหน้าที่หนึ่ง หน้าที่สองรองลงไปคือหน้าที่ของยายหมาขาว บัดนี้หน้าที่ของพระราชาได้มาถึงแล้ว จะได้เข้าตามบทพระประโยคของตนสืบต่อไป มีเนื้อในใจความว่า อติเรกิละ ในอดีตกาลนานมาแล้ว ยังมีพระราชาองค์หนึ่งได้เสด็จประพาสป่า เพื่อล่าสัตว์เป็นกิจวัตรเสมอมา ได้พบกับสองธิดาผู้องอาจปราศจากซึ่งอาภรณ์ ชื่อของหล่อนยังไม่มีทั้งผู้พี่และผู้น้อง ผิวดังทองธรรมชาติ งามผุดผาดเหมือนดารา จึงนำมาไว้ในปาง เมื่อสองนางเจริญวัย คือเติบใหญ่ตามกาลเวลา องค์ราชาจึงเรียกขานแม่ดวงมารทั้งสองคนมาขุดค้นความเป็นไปว่าผู้ใดเป็นพ่อแม่ ให้รู้แน่ถึงความจริง จึงเรียกหญิงผู้พี่ว่า ภันเต แม่ผ่องพักลักษณ์เหมือนเนตร พี่มีเฮียจะตรัสถาม แม่โฉมงามผู้เป็นพี่ มานิทีอย่ารีรอ ก็มีนาการะครั้งนั้น ตัง สุตวา เมื่อศรีกัลยาผู้พี่สาวฟังเรื่องราวพระราชาตรัสวาจาเอ่ยถาม จึงรีบจัดแต่งกายีเอ่ยวจีตรงที่บัลลังก์ทองทูลละอองฝ่าพระบาท ได้โอกาสจึงทูลถามว่า เหตุใดน้อจึงเอิ้นหม่อมฉันมาแต่เช้าแต่เที่ยวแท้น้อพระเจ้าข้า คือจั่งซี้ดอกพระนางเอ้ย พระนางก็มาอยู่ในเวียงในวังนำพี่นี่หลายฟ้าหลายปีแล้วแม่นบ่พระนาง โดยขะหน่อย พี่อยากเอิ้นมาถามการเป็นอยู่ การอยู่การกินของพระนางนี่ กินแซ่บนอนหลับอยู่ดีบ่ ซั้นดอกว่า โอ้ หมายความว่าพระองค์เป็นห่วงการอยู่การกินของหม่อมฉันว่าแม่นพระเจ้าข้า แม่น กินข้าวแซ่บนอนหลับบ่ ซั้นเด้ แซ่บแซ่บ ป่นปลากับไอ้ลวกผัก กับลวกดอกแคแม่นพระเจ้าข้า โอ้ เพิ่นเฮ็ดจั่งใดคือเฮ็ดแซ่บแท้ เอ้า ก็สิบ่เฮ็ดคือกันนี่เด้อ เออ แซ่บดีอยู่พระเจ้าข้า แต่ว่าหม่อมฉันซังแนวเดียวเด้อพระเจ้าข้า ซังหยัง เพิ่นบ่ใส่อายิโนโมโตะให้ติ บ่แม่น ซังอันผัดๆ มันๆ หม่อมฉันบ่ค่อยมักพระเจ้าข้า บ่ค่อยมักผัดๆ มันๆ แม่นพระเจ้าข้า เอ้า มันก็ธรรมดาล่ะพระนางเอ้ย ตั้งแต่กี้แต่ก่อนพระนางอยู่ในป่า เข้ามาในเวียงในวังมาหัดกินใหม่ ผัดๆ มันๆ มันก็ยังบ่ทันถืกปากถืกท้องถืกไส้ปานใดละ ค่อยอดทนกินไป มันก็สิเปลี่ยนรสชาติไปดอกพระนางเอ้ย แต่ว่าพี่อยากถามแนวหนึ่งสิได้บ่พระนาง ถามหลายแนวก็ได้พระเจ้าข้า ติ จ้า พี่อยากถามว่า พระนางทั้งสองนี่ พ่อแม่ชื่อว่าจั่งใด อยู่เมืองใด จำชื่อพ่อชื่อแม่ได้บ่ซั้นดอก โอ้ นี่หมายความว่าพระองค์อยากทราบประวัติหม่อมฉันกับน้องสาวแม่นบ่พระเจ้าข้า จั่งซั้น เอาฟังเด้อ หม่อมฉันสิกราบถวายรายงานพระเจ้าข้า เอาว่ามากะดู อย่าตั๋วเด้อ พระเจ้าข้า ตั๋วอีหลีนั่นล่ะ นี่ เอา บ่ได้ตั๋วดอกพระเจ้าข้า เฮ้อ นี่ จั่งว่าฟังเด้อท่านสาธุชนดอกทุกท่าน ทั้งวิธีดอกทุกท่าน ประมวลพร้อมละพร่ำสูง ในวันนี้จิตจำนงเนาะของท่าน ว่าอยากฟังกระแสวาท สันตุศาสตร์ประยุกต์เรื่อง เป็นและเทศนา มื้อนี้เบยเบิกฟ้า แจ้งกระจ่างวิว สาธุชนเนาะทั้งหลาย ขันมากมายโฮมเต้า และด้วยว่าศรัทธาเจ้า คือโยมเจ้าภาพ ที่ผู้ซาบซึ้งไว้ถึงเรื่องบาปบุญเนาะแม่เนาะ สละทุนเอ้ยลงไว้กระทำบุญเพื่อแผ่ให้แก่นายสุนันท์อุบาลเอ้ย ฉันขอโมทนาด้วย ดอมสักกาผู้สั่งก่อ เด้อพ่อเด้อ เด้อแม่เด้อ ขอให้ลูกเด้อลาภได้คัน นั่นเด้อ โอ้ย พ่อแม่เอ้ย โสว่ามาแสดงให้คันสนใจกะบ่หลาย บ่ได้น้อยกะได้หลาย คติธรรมเหตุเรื่อง คันฟู่เฟื่องประโยชน์มี ในหนังสือนวโกวาท เพิ่นยังได้กล่าวชี้บอกอานิสงส์ ผลของการฟังธรรมประโยชน์มีทั้งห้า หนึ่ง ผู้ฟังเอ้ย ย่อมมีค่า ที่ได้ฟังวาจา ที่บ่เคยฮู้ส่อง สอง สิ่งที่ฟังแล้วข้อง สิจะแจ้งแจ่มคดี สาม บรรเทาความสงสัยที่เกิดมีอยู่ในใจ ความสงสัยงมงายสิส่วงหายวายเวล สี่ ทำความเห็นให้ตรงได้ตามของธรรมที่ตัวไต่ ห้า โยมเอ้ยโยม โยมเอ้ยโยม ห้า จิตผู้ฟังย่อมผ่องใส นี่ล่ะเป็นที่ตั้ง โอ้ย ฟังได้ประโยชน์มี จั่งว่าในมื้อนี้พ่อและแม่เนาะทั้งหลาย และพร้อมทั้งหญิงทั้งชาย โอ้ย ผู้ทุกคนเอ้ย ฟังเรื่อง ฉันพาเลี้ยงให้ฟังแล้ว อย่าโห่แซวเสียงสูง อานิสงส์นอกสิได้คันเมื่อนา ดังว่ามาแล้วละนา พ่อแม่เอ๋ย นั่นแหละ อีกอันหนึ่งเด้อโยมเด้อ ผู้ข้าเทศน์มื้อนี้ ให้บรรลุความประสงค์แน่เด้อ องค์มณีไตรรัตน์ท่านไหว้สามากลาง สารนางเป็นแนวพึ่ง ให้เป็นแพมุ่งมาน ได้สมุทรบาดาลจักรวาล ออกมาเป็นที่พึ่ง โอ้ย สามแก้ว หมิ่นหน่วยแพรว โอ้ย โอ้ย เสียงให้ใสดังแก้ว เทศน์แอวให้ไพเราะ สำนวนกลอนให้ฟัง เพราะกระดังกระพินกระอินกระฟ้า จังว่าสาธุเด้อ สาธุเด้อ สาธุเด้อ ให้ผู้ฟังเสียงข้า ให้มีใจซอยเชิญ ฟังแล้วคืนสู่บ้าน ให้มีมอง แม่นจื่อจำนั้นละนา สัตว์หา นั่นแหละ เอาละนะโยมเนาะ จ่อลงไว้ อารัมภกถาไว้นี่ก่อน หันมาจาบั้นบอน นิทานเรื่องใหญ่มาข่าวมื้อนี้ สิเติมเรื่องต่อนิทาน ในตอนนั้นญิงผู้เอื้อยได้ถูกทวงถาม ญิงผู้พี่จึงเอ่ยต้าน ยามเมื่อถูกทวงถาม ตระกูลโตมันเลวสามบาท เผยเฉลยเว้า เรื่องของตนปนดินหญ้า บัดคุยว่าอยู่ ลืมคุณค่าที่ต้อยต่ำ โตเป็นซุ่มกาดำ กว่าว่าหงส์อยู่หันฟ้า อยากมีหน้าลื่นไผ จึงตั๋วว่า พี่พระองค์เอ้ย ข้าแต่องค์ท่านไทยพญาใหญ่ผู้ครองปลาง เหตุที่นางได้เนาไพร่ป่าผานาไว้แนวใหม่ อันบิดามารดาไทยก็เป็นคนคือว่า อยู่ต่อมามื้อหนึ่งนั้น พ่อแม่พาไปเที่ยวป่า แสดงสมมวยอยู่ในดาว แม่นเอาหลวง พอมาฮอดทงกว้าง พ่อแม่ลูกเลยลงกัน ตัวหม่อมฉันกับน้องหญิงผู้มิ่งกัลยาน้อย เลยพลอยหลงสองกำในดงด่านนั้นแสนยาน หลงอยู่ในป่าหิมพานต์ อาศัยกินหมากไม้ป่าเนื้ออยู่รอทาง จนว่าพระองค์ได้ทราบข่าวเดี๋ยวนี้นั้น พวกหม่อมฉันใหญ่เป็นสาว ขอมอบกายและเนื้อ อาศัยพึ่งพระยอดคุณ คือเป็นบุญแต่พุ้นอดีตชาติลำเนียม ได้มาเกียมชาววัง ขอฝากฝังกายเนื้อ เสื้อพะวงเนาะของข้า พ่อแม่เป็นพระราชามารดานั้นกะสูงส่ง คันหากบ่พลันหลง คงได้กราบเต้าบ้านคืนคงสู่สถาน เป็นจั่งใดล่ะพี่น้อง ฟังคำเจ็ดปกปิด ฉันประยุนนามสมมุติบ่อยากตัวหากจำลอง นางจึงว่าทุกอย่างเป็นความจริง คือน้องเฉลยมาตามหน้าที่ จานทองเพชร ขอเกาอีหลีคิดก่อนป้องให้ไว้หลานน้อย กล่าวทะเลงนั้นละนา พี่เฒ่า นั่นแหล้ว เรื่องมันเป็นจั่งซั้นล่ะพระเจ้าค่ะ ข้าน้อยบ่ได้ตั๋วดอกพระเจ้าค่ะ ถ้าบ่เชื่อหม่อมฉันก็ถามหม่อมฉันเบิ่งอุดโลดพระเจ้าค่ะ โอ้ บ่ได้ตั๋วดอกว่าติ ตั๋วอีหลีนั่นล่ะพระเจ้าค่ะ โอ้ บ่ได้ตั๋วพระเจ้าค่ะ เอ้ย เว้าสับไปสับมาเจ้าเว้ย หลงหน้าหลงหลัง โอ้ เว้าอยู่เดี๋ยวนี้คือนางนี่เป็นลูกเจ้าฟ้าราชาพระมหากษัตริย์ต่างบ้านต่างเมืองดอกว่าติ โดยข้าน้อย โอ้ ชื่อพ่อชื่อว่าจั่งใดเกาะ โอ้ย หม่อมฉันก็อยากลืมเด้พระเจ้าค่ะ นี่ ว่าอยู่กลางดงกลางป่าโดนปีหลายสี่ปีแล้วมันละลืมพระเจ้าค่ะ โอ้ จื่อบ่อยากได้ปานใดดอก อ้าว คันพระนางว่าจั่งซั้น พี่ก็เชื่อในจิตในใจแล้วล่ะพระนางเอ้ย เอา คันจั่งซั้น พี่สิยกให้พระนางเป็นอัครชายาของพี่เด้อพระนางเด้อ หม่อมฉันพอใจพระเจ้าค่ะ แม่นหยัง หัวพอใจ โอ้ หัวพอใจ ว่าแม่นแค้นเขาที่สะดอก บ่เลย ออกออกออกอยู่ว่าซั่น พอใจเนาะ ได้เป็นพระราชินีเนาะ เอา เข้าไปพักซะพระนางไป พระเจ้าค่ะ เอ๊ะ ฟังไปฟังมา มันจิตอยู่ในใจอยู่เด้แม่ใหญ่ หาจั่งหนึ่งก็เว้าสับหน้าสับหลัง ว่าตั๋วอีหลี ตั๋วอีเหล่นอยู่พอปานนั้นล่ะ ว่า บ่ทันได้เชื่อปานใดดอกเว้ย เอิ้นผู้เป็นน้องมาถามเบิ่งกันนา ภันเต ผ่องพัก รักมเนตร พี่มีเหตุจะตรัสถาม ผู้เป็นน้องมานิธีอย่ารีรอ ก็มีนักกาละครั้งนั้น วันนี้อาตมาภาพจะได้ดำเนินหน้าที่ของน้องสาว ซึ่งเป็นลูกคนเล็กของยายมาขาว ในขณะที่ว่าสังอยู่มาณวันหนึ่งได้ยินเสียงพระราชาเอ่ยเรียกขาน พบภูบาลองค์คงมีเหตุพ่อตนเจตจึงเอ่ยขาน นางจึงแต่งกายเยนลนลงที่แท่นบัลลังก์ทองฝ่าละอองธุลีพระบาท เข้ามาสู่ที่ใกล้แล้วกราบด้วยเบญจางคประดิษฐ์ตามประเพณี จึงไต่ถามออกไปว่า เรียกหม่อมฉันมาด้วยเหตุอันใด จงเล่าไปให้หม่อมฉันฟังเถิดพระเจ้าค่ะ เสด็จพี่ มีกิจการหยังแน่ใดน้อ จึงเอิ้นเรียก ขอกรุณาเอ่ยอ้างจาเว้าสู่ฟังแด่เป็นหยัง เอิ้นหม่อมฉันมามีเหตุแนวใดน้อพระเจ้าค่ะเสด็จพี่ คือจั่งซี้ดอกพระน้องนางเอ้ย จั่งใดพระเจ้าค่ะ พี่อยากเอิ้นเจ้ามาถาม คือเมื่อครู่นี้พี่เอิ้นพี่ของเจ้ามาถามแล้ว ถามความเป็นไปเป็นมาว่าเจ้าทั้งสองนี่แม่นลูกผู้ใด ลูกเต้าเหล่าไผ พ่อแม่อยู่บ้านใดเมืองใด สันดอกพี่ของเจ้าเขาได้ตอบไปแล้ว วันนี้พี่เลยสงสัยว่าเจ้าสองคนสิตอบคือกันบ่ ก็เลยเอิ้นเจ้ามาถามสันดอกพระนาง แล้วพี่สาวของฉันตอบว่าจั่งใดพระเจ้าค่ะ พี่ของเจ้าตอบว่าจั่งใด พี่ขออำเอียงไว้ทั้งในบ่ทันกล่าวเด้อพระนางเด้อ ให้พระนางบอกเรื่องราวความเป็นไปเป็นมา สิเว้าคือกันบ่สันดอกละติ แม่มึงมัน โอ้ยตาย ห่าตายโหง พุทธังกะละมัง กูน้อยเสียมกะตา หากินตับกินไต กว่าสิตอบคือพี่สาวข่อยบ่ละหันว่า ข่อยยังเดาพี่สาวใจข่อยบ่ออกอยู่เด้ หาลางมื้อสิพากันไปสั่งก๋วยเตี๋ยวแม่ ไปนั่งกินเขาอยู่ร้าน จั่งใดสิไปกินก๋วยเตี๋ยว จั่งใดเอาน้ำมากินก่อนเนี่ย พะนะว่า แล้วบ่ถามหาก๋วยเตี๋ยวแม่ คันจั่งซั้นหม่อมฉันสิเว้าสู่ฟังเด้อพระเจ้าข้า เอาว่ามาเบิ่งสิเว้าคือกันบ่ บัดนี้ เมื่อคำถามเจอคำสอน อีกคำขอเจอคำวอน หัวใจฮ้อนปานไฟ คำไก่ก้านของผู้พี่ จากปากเพิ่นเอ่ยอ้าง จะเลยเว้าว่าจั่งใด พูดเว้าคันเรื่อง พันไผปาวานาสัน ผู้หนึ่งนั้นลุงหนอง กะซ้ำกอกเว้า ใจผู้บ่าวผู้น้อย ย่านก้อยคำคันผิดคาย อาโทษเกิดความตาย อาจเกิดมีแก่เอื้อย พี่สาวตนกะทอกัน จั่งว่าบัดนี้นั้นล่ะ หม่อมฉันกราบทูลถวาย เจ้าหลานจานประจวบ สิไขก่อนวันเกศนาเนี่ย หากฉันเทศน์บ่สมควร ขออภัยทุกๆท่าน บัดจาดโอ้ยอ้อยกะรี อ้าว ในมื้อนี้ เรื่องเรื่องไม่ใหญ่มาขาว เป็นเรื่องราวกติก่อน อดีตกาลเทศน์นานล้ำ ที่ฉันจำเนียนโอ ขอพอกวี เด็ดลองพอทองคิดปั่นแกงข้อน้อย ปรับพันไว้ให้ตื่นเติม ว่าอันมาตาปิตุอุปทานังยาก มัวคนสิเกลียน รู้ ดูไปสิ้นมอง มองมองไปสิ้นแก่น โลกคนใดเหตุบ่แม่นบ่เกิดบุญ พ่อมีเจ้าไปเสียใหม่ดอกเทือหลัง สุขตานั้นให้เจ้าตั้งปัญญายังตนตวงเตือนใส่จิตใจ ต้องนึกบ่เป็นคำกันลวงลางนะ พอกะวีบ่พันเลว บ่มีแนวสิผิดขาด สาธุชาติเพิ่นอ่านไว้ เรียนแล้วก็ตวนซาแล้วจั่งค่อยเขียน ว่าแล้วคืออดเอื้อนจากตุกข์ คันคำถามเว้าตามจริงบ่อิงเท็จ ย้านบาปกรรมสินำตรง เคยอยู่หนองต้องว่าหนอง เคยอยู่ห้วยต้องอยู่ว่าห้วย เคยกินผักที่ บ่เคยเว้าว่าตัวใหญ่ สัจจะจริงเพิ่นบอกไว้ คือคำเว้าที่บ่ตาย อดีตกาลที่ผ่าน จำได้คักบ่เลือนลาง ทางสอง ที่ลูกหมา นิ้วสุนัขอยู่ป่าไผ่กินเลี้ยง เรื่องเป็นมาแต่เริ่มตั้ง ตอนเฮาคันเบาเนี่ย มีมาเป็นผู้เลี้ยง บอกถึงขอนแต่ตัวคนนะ โอ้ย แม่ใหญ่เอ้ย คุณละเพียง ก่อนพระองค์สิดันดอนลา ก่อนพระองค์สิดันด้น ขึ้นพาไปพะนัง พวกของฉันมีแม่หมา นี่สุนัขตัวสีขาวคอยถนอมกินเลี้ยง เมื่อนางมากินผู้เลี้ยง คือเป็นผู้ต้องเอิ้นเมีย คุณผู้ไล่มากเกสมควรว่า ลาปากนั้นลานาเอียลา โอ้ เดือนนา จังซั่นแหละพระเจ้าพี่ พวกหม่อมฉันทั้งสองหญิงสองนาง เป็นลูกหมา ลูกแม่หมาขาว อยู่ป่าไผ่เคียนเลี้ยง มืนตามาก็เห็นแม่ เป็นหมาเป็นผู้เลี้ยง ก็เลยเอิ้นว่าแม่แต่ตอนเริ่มดัง ตอนน้องคันบ่ฮู้จักสิเป็นลูกผู้ใด ลูกคนลูกหยังก็บ่ฮู้จักพระเจ้าค่ะ โอ้ ตอนแนวคันบ่ฮู้แน่ แม่นพระเจ้าค่ะ เกิดมาก็เห็นแต่แม่หมาขาวเป็นผู้เลี้ยง แม่นพระเจ้าค่ะ ก็เลยว่าพะนางนี่เป็นลูกยายหมาขาว แม่นพระเจ้าค่ะ มืนตามาก็มีแต่แม่หมาขาว อ๋อ เป็นผู้หาอยู่หากินเคียนเลี้ยง ก็เลยเอิ้นว่าแม่ซั่นล่ะเจ้าค่ะ สองน้องอ้ายคือจั่งเว้าบ่คือกันเนาะพะนางเอ้ย ฮะ ผู้หนึ่งเว้าลง ผู้หนึ่งเว้าขึ้นบก ผู้หนึ่งเว้าลงหนองแท้เนาะ เอ้า มาสั่งว่าตายแล้ว เป็นบ่เป็นหู เอาละ เป็นอีเนาะ พะนาง คันพะนาง พี่สาวของฉันว่าจั่งใด เว้าสู่ฟังแหน่ เป็นหยังพระเจ้าค่ะ คันพะนางเว้าความจริง ที่พะนางเว้ามาเป็นความจริงทุกอย่าง แม่นพระเจ้าค่ะ พี่ ก็ขอขอบใจพะนางเด้อ ที่พะนางเว้าความจริงสู่พี่ฟัง ตั้งแต่นี้ต่อไปพี่สิยกให้พะนางเป็นเมียอำมาตย์คู่กายของพี่เด้อพะนางเด้อ ขอบพระทัยพระเจ้าค่ะ ที่มีเมตตาจิตยกเป็นมา เมียของอำมาตย์ผู้ใกล้ชิด หม่อมฉันน้อมรับพระเจ้าค่ะ เข้าไปพักผ่อนซะพะนางเอ้ย นี่ สงสัยจริงสงสัยมาก โอ้ย แต่ปากบ่ได้ ไอ้กายบ่ก่อน สิมาเก็บบัดเมื่อสาย ถามเอาน้องดอกแลอาย โพดแปลกต่างกันแฮง ผู้หนึ่งแปลงไปทางบก ผู้หนึ่งแปลงไปทางน้ำ เป็นเหมือนน้ำแทงจาม หรือซ้อนตามน้อง น้องเสียพาม ดวงโหราพาบาดแผล ปานไฟไหม้ว่าจีเผา เหล่านี้เลือกเนื้อคู่ เลือกเนื้อคู่ดอกผิดตวง ได้เป็นผัวหญิงกาลี ละว่าตีข้าวนี้นะ เมียบ่ดีได้เสียกันยี่ห้อ ตระกูลเจ้าเราเผาสูงนะ เที่ยวเดี๋ยวนี้บ่ได้มุ่ง มังสิเติดเกินสาย สิมาหมายสิ่งสังบ่อาจทำลงได้ มอบหัวใจให้นางเลว สิคืนคำบอกว่า วาง เคยกายไว้ปากโอน ตัวเป็นผัวตกลงนำเอาเคยกายไป แม่นแสนโอกก็ค่อยบายนะ พระองค์เขียนน้อเข่งหายนะ เสียนะใจดี องค์พระราคิดได้ในกลเลขของมนุษย์ บ่มีดอกคนเฮาโลดเศร้าเท่าวันเกี่ยว จากก็เหี่ยวหรือกิ่งไม้ได้ของง่าย การที่เบิ่งกระใจคน สารวนอยู่ในใจแห่งลำไรสวงสาม ถือว่ากรรมเจ้าของสร้าง ถือว่าเวรเจ้าของก่อน เบิ่งกันไปก่อนทนอ ระยะทางนอพิสูจน์มา เวลานั้นพิสูจน์คน คนใดเป็นผู้พ้นต้องพิสูจน์ลายมือ โบราณไขจาให้เสียงความนอนหลี อันความมีปิดความแค้น ตามความแค้นเสียงความเคียด แม่นสิเดือดก็บ่พุ่ง คือเฮาต้มดอกออมแกงนะ ว่าแล้วเผยเปิดแจ้ง เว้าต่ออุ่นผู้มีสัตว์ เฮาพระองค์ผู้ฮู้ชัด ขอบพระใจปะนางล้น พี่สาวนางคือเมียอ้าย นางไขจาเว้าบ่นนะ ว่านางเป็นลูกคน พ่อแม่เป็นชาติเชื้อพงศ์สั้นเผ่าพญา พ่อแม่พาน้อยเที่ยวดาว เลยหลงป่าวนนาสน นางนั้นเป็นลูกคน เจ้านั้นเป็นลูกหมา บ่ว่าเลยพ่อน้อยนะ คอยดูไปข้างหน้า ไผสิเป็นลูกคน ไผสิเป็นลูกหมา คงสิฮู้แน่นแน่ ขอเวลุงนอบอนบนพระวันอ้าย เส้นเท้าลงนั่นละนาง พระนางเอ๋ย โอ้ย นอน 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 เอาล่ะพระนางเอ๋ย คอยดูไปข้างหน้า ไผสิเป็นลูกคน ไผสิเป็นลูกหมา ขอขอบใจพระนางเจ้าที่จากความจริง เมื่อพระราชารู้ความจริงแล้วก็ได้แต่เสียพระทัยอยู่ลับๆ ได้จัดการให้น้อง ผู้เป็นภรรยาของอำมาตย์ไม่อึดอัดแต่อย่างใด ก็มีนาการะครั้งนั้น เอาละพี่น้อง ได้ยินข่าวว่าพระราชา เมื่อความลับถูกเปิดเผยเพราะคำเฉลยของน้องสาว ผู้ปวดร้าวคือพี่ๆ ใจไม่ดีทั้งเคียดแค้น ถ้าหากว่าพระราชาไม่รับว่าเป็นมเหสีขับไล่หนีเข้าป่าไพร คงยากไร้ตลอดชาติ นางไม่อาจนิ่งนอนใจ จึงรีบไปสู่บ้านของน้องสาวด้วยความหมองและชิงชัง จึงร้องสั่งออกไปว่า เว้ย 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 ไฉนนางหน้าโง่เง่า จึงบอกเล่าความเป็นมาของลูกหมาไม่อับอาย ว่าจั่งใดอีนางหน้าโง่ ไปเว้าให้พระราชาฟังว่าเป็นลูกหมาว่าติ แม่นบ่ อ้าว พระเจ้าพี่ เฮาก็เป็นลูกหมามา จั่งเทศน์ คันว่าเป็นลูกหมาสิเป็นลูกเบ้มาเทศน์ตั้งแต่ไส เจ้าของเว้าบ่ถืกบ่ต้องแล้ว จั่งใดจั่งสิมาโทษน้องจั่งซั้นพระเจ้าข้า เอื้อยบอกแล้ว ก่อนสิเข้ามาอยู่ในเวียงในวัง อย่าว่าเป็นลูกหมาเด้อ เอ้า คนสิรังเกียจเฮา เอื้อยก็ยังบอกเจ้าแล้ว โอ้ย ให้ว่าเป็นพ่อลูก เนาะ พญาต่างบ้านต่างเมืองจั่งซั้น บอกแล้วทั้งว่าเอา ว้าย แล้วข้อยก็ตื่น เฮ้ย สมาโง่แท้ หม่อมฉันตั๋วบ่เป็นดอกพระเจ้าพี่ ซื่อกินไม่หมดคดกินไม่นาน โบราณเพิ่นก็ยังว่านั่นเด้ พระเจ้าพี่สิมาบอกน้องตั๋ว หม่อมบ่เคยตั๋วเด้อ ตนอีแม่ เพิ่นมาหาเลี้ยงหาเกียพวกเฮาจนสิใหญ่จนปานนี้ เดี๋ยวนี้จักเพิ่นสิอยู่จั่งใดเสด็จพี่เอ้ย บ่ต้องไปเว้าไปเอ่ยถึง เว้าเรื่องของเฮาเดี๋ยวนี้ คันเจ้าว่าจั่งซั้น เอื้อยบอกว่าให้เว้านำเอื้อย เจ้าก็บ่เว้า สั่งตั๋วอยู่ตั๋วกินบ่เป็น โอ้ย หม่อมตั๋วบ่เป็นดอกพระเจ้าข้า ของฉันบ่มักเนาะ โอ้ย สิให้ตั๋วจั่งใด ตั๋วบ่เป็น ตั๋วบ่เป็น บ่กล้าตั๋วดอกพระเจ้าค่ะ แต่เพิ่นตั๋วให้กันซื้อเลขบ่ถืกวุ่นกับวุ่นวุ่น บ่เห็นเป็นหยังเด้ล่ะ อันนั้นซุเพิ่นมักตั๋วเนาะ หม่อมฉันบ่มักเนาะ ฟังเอื้อยเว้าเด้อบัดนี้เด้อ ข้อยสิเป็นเอื้อยเจ้าบ่ เจ้าสิเป็นน้องข้อยบ่ ฟังข้อยเว้า จ้า หม่อมฉันสิฟังอยู่จ้า นี่ เจ็บอกเด้ปานไฟไหม้ เจ็บหัวใจเด้น้อง พ่อปานพ่อแห้งเนา บ่อยากเว้าได้เว้าปานหมา เฮาตั้งมึนให้ เจ็บอกเด้ เจ็บอกเด้ปานไฟไหม้ เจ็บหัวใจปานผึกผ่า เจ็บหัวใจปานฟ้าผ่า เจ็บหลายเด้ พอปานเหยียบขี้ม้า โอ้ย ทั้งซ้ำเหยียบขี้ม้านะ โอ้ย คุณโยมเอ้ย บ่อยากจ่มมั่งได้ปล่อย บ่อยากต่อยแฮงจำตี บ่อยากตีแฮงจำใจ บ่อยากตีแฮงจำใจ บ่อยากตั้งแฮงจำห้อง บ่อยากขออยากมาของ บ่อยากมองจำได้เบิ่งเว้ามาเลิดเปิดเปิง เพราะว่าความเครียดแค้นมันอัดแน่นอยู่วางคอ เครียดแท้น้อ เครียดแท้น้อ ซ้ำกับกินของผิด ผิดหัวใจห้วยแห้ง อยากมุดดินลงพื้นละ จำต้องฟื้นคำว่า สั่งน้องหลายเว้าบ่แม่น แสนอุกใจเกิดว่าวุ่น น้องสาวเว้าเรื่องเก่ามูล หน้าบ่อายน้องสาวข้ามาเผยจามืดถูกสิ่ง คำบ่ควรสิเว้าจริง มันก็เผยเปยเว้า ให้องค์เจ้าเพิ่นทราบพอ เฮาลูกคนอยู่แท้ๆ ยังแวะไปหามา นางปากดีอึดปัญญา เพียสิพี่เสียหายย้อน ขอสั่งสอนมันดูบ้าง นางตาฟังโพดเว้าซื่อ บ่อยากอายคนเลย บ่อยากอายคนที่สมาว่าเป็นลูกหมาจังซั้น บ่อายเด้อพระเจ้าข้า เว้าความจริงสิไปอยากอายเฮ็ดหยังเนาะคนผี นี่ล่ะเนาะ เพิ่นว่าเอิ้นว่ายิ่งชั่วปัญญาซ้ำ งามแต่ใจหัวใจเหลวปานตมคุณ บุญหัวมันได้มายังอยู่ในวังใกล้ปราสาท ได้เป็นเมียของอำมาตย์ ก็ย้อนคำปากเว้าของเอื้อยแม่นพี่มา เอ้า พอเจ้าขึ้นแถมดูเจ้ เจ้ เป็นตัวแทน เป็นตัวแทนพายกเนาะ เอา นี่แหละเนาะ เพิ่นว่ายิ่งชั่วปัญญาซ้ำ งามแต่กายหัวใจเหลวแหลกเหลวปานตมคุณ บุญหัวมันได้มายังอยู่ในวังใกล้ปราสาท ได้เป็นเมียของอำมาตย์ ก็ย้อนคำปากเว้าของเอื้อยละพี่มัน เขาว่านี่ตัวว่านั่น เขาพามันตัวนอนเว้น เขาพาหวงตัวพาเหม็น เขาว่าเย็นตัวผัดทอน เขาพาลามพาฟ้อน บัดทั้งตัวบ่จักโอ นี่จังแม่นมันโง่ บ่จักตัวหลอกต้ม เพื่อเอาหน้าและชื่อเสียง ควรสิปล่อยให้หมาเลี้ยงอยู่ในป่าพนาดง บ่ควรหลงเข้ามาเมืองให้หมู่คนเขาเห็นหน้า หมาบ่พันเสียปั้นเขา เห็นกวางฟันบ่จักเขา ได้น้องสาวปัญญาเบา พ่อยักษ์เตะต่อยแขวกันเถื่อลีล ให้แก่ข้านั้นละนาง บ่อยากเว้าคำบ่ดีดอก อีห่าเอ้ย โอ้ย นี่ก็เว้าเต็มปากคักให้ อีโตนน้องนี่พระเจ้า โอ้ ย นั่นแล้ว เว้าแล้วก็บ่เอา เด้อ ข้อยสิเว้ากับเจ้าเด้อ ตั้งแต่นี้ต่อไปข้อยบ่มีน้องสาวผู้จั่งเจ้าเด้อ เอา เจ้าก็บ่มีเอื้อยผู้จั่งซี้ ก็อาศัยกันนั่นล่ะพี่ บ่อาศัยเจ้าดอก ฟ้าว่าเว้านำก็บ่เว้านำกัน เว้าไปคนละต่างคนละทาง เอ้า แม่บ่มีสิให้น้องไปอาศัยผู้ใดเนาะ เสด็จ อาศัยไผก็ซ่างแล้ว ผัวข้อยเป็นพระราชาพุ้นเด้อ โอ้ย จะเป็นอ้างเนาะ ยะแม่เอ้ย บัดนี้ฟังมวลบวกพวกพี่น้องคนปากฟังเข้าจากขาน จั่งแม่นหวานกล้วยดิบ หน่วยกระดันสะซ้ำ เหนียวศักดิ์ศรีของโตต่ำเสียลอยขึ้นอยู่ฟ้า เลอเสมงกันชมจอมผู้ฟังเอ้ย ลมที่อุ้มขึ้นเทิงฟ้า คือคุยนนกันชิมพี ลมที่ใดสิมาพัด กันล่องลอยขึ้นเทิงฟ้า สักสักกาดำคือเมื่อใส่เตียมนกของพาน พี่เอ้ย ผ่านเขาก็เอิ้นว่าผ่าน ส้วมก็เอิ้นว่าส้วม เลิกแล้วสิว่าความ ลิ้นสาบพูดเลี้ยว ล้วนตั้งแต่ข้าพูด เสื้อนั้นกินบ่หมด คดนั้นกินบ่นาน ใส่อ่านเหลือ ยิ่งเมื่อยกะว่า โอ้ย ไผสิจา เมาบ่เชื่อกันไปคำ ไปหาย้ำสิ่งบ่แม่น หกกะรู้ว่าหกเปียน กะรู้กันว่าเปียน เรื่องสิเว้า แม่นว่า นะ โอ้ย คำเบิ่งสันหลังเจ้าของบ้าน สิมีลูกหรือไม่น้อ ขอกรุณาอภัยขันอย่าว่าสอนผู้ผิดเอื้อย สามันตายทั้งกี้เสียใบบัวเบ มันผิดไก่ข้างใหญ่ มันบ่มีกันคิดได้ อยากหาเว้ากะสร้างตาม น้ำกะวาน โอ้ย ใส่ที่ว่าเป็นดินทราย คนบ่ตาย อย่าฟ้าวเหม็น จากพูดจาให้สัตย์ซื่อ เอากระบือมาเป็นม้า สิเอาม้ามาเป็นเมีย ผู้ใดแล้วข่าวสิซื่อ เอา พี่นางเอ้ย สิ่งที่เค็มก็คือเกลือ สิ่งที่หวานแม่นน้ำอ้อย ก็แนวส้มแม่นหมากนาวนะ อ้าว อันข้าวเหนียวกับข้าวเจ้า อันข้าวเหนียวกับข้าวจาง ใส่ที่ว่ามันคนกันละ กิน โอ้ย มีของเฮาอาจเป็นโพด แต่อย่าลืมว่ามาเลี้ยง เสียชื่อเสียงว่าโลกมานั้น มันบ่ตายดอกคนพี่ โอ้ย คันพี่เกียดให้แคมหนีไปผูกคอตายอยู่ป่าช้า ยะมาวัง เอ พี่นาง จั่งซั่นล่ะคุณพี่เอ้ย ซื่อก็บอกว่าซื่อ โง่ก็บอกว่าโง่ แม่ของเฮาอาจเป็นคน แต่อย่าลืมว่าหมาเลี้ยง ชื่อเสียงว่าลูกหมานั่น มันบ่ตายดอกคุณพี่ คุณพี่อย่าจะลืมว่าอีแม่หมาเป็นผู้เลี้ยงเด้ ก็ฮู้อยู่ว่าแม่หมาเลี้ยง แต่ว่าเอื้อยบ่ยอมรับว่าแม่เป็นหมา เจ้ายอมรับผู้เดียวแม่นบ่ เอา ก็ยอมรับผู้เดียวก็แล้วแต่ หม่อมฉันก็สิว่าลูกหมาคือเก่า ไผว่าหยังหม่อมฉันก็สิว่าลูกหมาคือเก่า พระเจ้าค่ะ เอาจั่ง คือจั่งข้อยเว้าไปว่าหั่นล่ะ ข้อยกับเจ้าขาดหย่ากัน เอา ข้อยบ่มีน้องสาวจั่งเจ้าเด้อ เอาตัดกัด เจ้าก็บ่มีพี่สาวคือจั่งข้อย อ๋อ บ่ได้ตัดพี่ตัดน้องกัน ก็จั่งซั่นแหล้ว ข้อยพาเว้าตั๋ว เจ้าบ่ตั๋วนำข้อยแม่นเนาะ บ่ตั๋วแหล้ว ก็บ่กล้าตั๋วเนาะพี่ จั่งข้อยตั๋วจั่งใด ข้อยอยากอายคนเนาะ หาใครฮู้จักทีหลังนั่นเด้ ไผสิไปฮู้จัก นะ เป็นเมียพระราชาปานนี้ ไผสิมากล้าเว้า เอ้ย อวดศักดาคักแต่น้อพี่เอ้ย อันตำแหน่งเนี่ยมันเป็นเพียงแค่หัวโขน พี่อย่าลืมเด้อ สัจจัง วิเว มัตตา ปราชญ์เมธีเพิ่นกล่าวไว้ บ่เว้นว่างวันตาย พี่สิอายเพชรกินหยัง คันว่าหมาเป็นแม่ เอ้ย ก็อายแหละ บ่เอาเด้อ หมาเป็นแม่ครับ แม่ของฉัน พ่อของฉันเป็นพญาต่างบ้านต่างเมือง เอ้ย พญากับพญาสี่ขานั่นล่ะ โอ้ย เท่าใดก็บ่ได้ห่วงเด้อ เป็นพญาจริงๆ นี่แหละผัวฉันจ้า เออ พญากับพญาโลด ทั้งนี้สิเป็นลูกหมาผู้เดียว ทั้งนั้นเป็นลูกพญากับลูกเป็นพญาโลด หม่อมฉันบ่เฮ็ดนำ บ่ได้ บ่เฮ็ดนำเด็ดขาด เออ หม่อมฉันตัดขาดก็ตัดตั๋ว ก็ทุนพี่ว่าตัดก็ตัด ผีก็บ่ต้องเผา เงาก็บ่ต้องไว้เยี่ยม ตัดพี่ตัดน้อง แต่นี่ต่อไปเด้อ คันเจ้าทุกข์เจ้าจนก็บ่ต้องมาหาข้อย เออ จำความนี้ไว้เนี่ยล่ะ บ่มีข้าวกินก็อย่ามาขอข้อย แน่ บ่มีเงินก็บ่ต้องมายืมข้อย ให้ยืมแน่ บ่ แต่ว่าคันข้อยบ่มีให้ข้อยยืมแน่เด้อ เอาบ่ได้ ข้อยบ่ยืมคือกันแล้ว แต่เจ้าก็ยังมาขอยืม เอา คือว่าจั่งซั้น บ่ให้ยืมคือกันติ บ่แล้ว ข้อยก็ใจดำคือกันแล้วเนาะ โอ้ยเนาะ เอาล่ะ ไป สิไปไสก็ไป เฮือนข้อยเด้นี่ อุ้ย แม่นอีหลี ตัวเฮือนเพิ่น เอาไปก่อนเด้อ คันว่าจั่งซั้น สิมาขึ้นบ่ถึงหม่องเด้ ระวังเด้นี่ หน่วยกล้วยที่ดิบๆ เด้นี่ เออ ปฐมมาพันพล สาธุชนอย่าฟ้าวเบื่อเด้อโยมเด้อ บ่อนได้จางให้ตื่มเกลือ บ่อนได้เสียให้ค่อยแก้ ค่อยป้องก็ใส่ค้อง คนอยู่ในโลกกว้างย่อมมีห่วงยามผิด แต่บัณฑิตก็ยังหลง ปราชญ์ชนย่อมมีพลั้ง ติดตามฟังกันสอน บทกลอนสิพาท่อง เพิ่นอาจารย์ เพิ่นสิจับทำนองเป็นนางหมาขาวอาวโอ ที่ตามหาลูกน้อยก๋อยกันวันมโนสาแล้ว นิมนต์ขนาด โอ้ย แม่ใหญ่เอ้ย หลังจากลูกสาวทั้งสองหนีหายไปก็ได้เวลาหลายฟ้าหลายปีแล้ว มื้อใดก็คิดนำ นอนยามคืนก็คิดนำ ฝันพ้อแต่สองอ่อนจะไปลี้อยู่ทางใด นำหาอ้อมป่าแล้วก็บ่เห็น สิแล่นเข้าในเมืองเบิ่งกะนา แน่ ในตอนนี้จักกล่าวเกี่ยง สรุปเพียงเวียนมนต์แล เจ้าว่าหลานสิขอแจ้ง เปลี่ยนแปลงแถลงตาน กล่าวถึงนางหมาขาว หรือว่านางหมาแก้ว นิวมันดาเสื้อสัตว์มี นับระยะตั้งแต่สองลูกสาวได้ห่างหน้า พระนางว่าบนละทม นะ จนได้สิ้นเท้าลุง จนได้สิ้นเท้าลง โอ้ย ย ตุมเฮา อุปมาคือคนเฮา พลัดพรากก้อยดอกกุดน้อยนะ ไปกะคงสิคือก้อย นางม้าขาวผู้เฒ่าสูง ลูกก็ของโต ลูกของโต ดังคือหัวอกโต คือดังดวงพระเนตร เนื้อทั้งสองเบื้องได้หล่นหาย อยากตายให้สวงสิ้น เป็นพวกยาของกานอน แดนรอตำใส่ร้อน ภาวนานอนเด่นสวงนะ ออกจากดงลงหิวไหว สายลำธารสถานที่ ว่าสิ้นบุตรี โอ้ย ทั้งสองลงอาบน้ำก็เลยจ่อยว่าเป่าสนนะ นับมือออกว่า โอ้ย ใจสิหมุนเป็นพวงแอมนะ แสนสงสารนางม้าขาว ตอดเอาหาแต่บุตรน้อย ข้ามลายดอยลงลายห้วย แล่นขวนขวายหาลูกอ่อน ข้ามเอ้ยข้าม โอ้ย โลดเป็นตาอ่อนซ้อน แสนสะอ่อนเอาอ่อง โอ้น้อพ่อ พ่อบ่มี ทุกทุกวันตั้งแต่กี้ บ่มีทุกข์สิมากายเด้น้อง พ่อลูกหายทั้งสองคน บนละไทยเทียบเจมัง นับได้หลายหนทาง นับได้หลายขนาดเส้น แต่ตามไปเทียบทุกที เป็นระยะหลายกว่าปี แต่นางม้าลูกน้อยลดก้อยกัน วันมนุษย์ ว่า โอ้ โอ้ ลูกที่รักของแม่ จากแล้วหนอไม่ได้ข่าวสืบสาวหา มาเถิดมา มาหาแม่เถิดลูกยา มาเถิดมาให้แม่กกในอกสวง นางมาความคันห้อง น้ำตาน้องเอ๋ย ในเพิงบน บ่เห็นลูกสองคน เกิดเป็นตา เกิดเป็นวัน มีแต่วิ่งเวียนเวียน หน้าตามืดมน คิดเห็นเด้ คิดเห็นเด้ โอ้ย ตอนเลี้ยงลูกกำพร้า พ่อบ่มีหยังนำ ลูกของเฮาเกิดมา บ่แม่นแนวสุนัขเนื้อ จังว่าสองเทื่อน้อย เป็นแนวคนจักไผเต็ม โอ้ย สิว่าอินลงแปลง หรือว่าเทวดาเทพแท้ กันแกล้งบ่จักผู้ดอกเงินงำ สิแม่นกรรมก่อนจีนนะ หรือบุญบาปปางใดเด้อน้อง ได้ลูกมาเป็นสองหญิง โลดหากแพงปานตาเนื่อง เลยมาเสีย เลยมาถิ่ม เลยมาหนีจากแม่ โอ้ย สิว่าเสือลาแก่ เอาไปกินเนาะตอนสิ้นมาบ่ฮู้ดอกเรื่องห้อยนะ หรือแม่นฝูงลูกน้อย ลักหนีแม่ไปทางใดคำเอ้ย โอ้ย ในไพร่พงษ์เนาะพนาสอนในดงวานาเฮียงนะ เมียกินปลาหากินข้าว ถามเมืองคนที่เฮือง โอ้ย ขึ้นเฮือนต่ำลงเฮือนสูง นอนหนุนผูกนุ่มๆ ส่งผ้าดอกคมผืน พันสิเล่าเด้อภาคพื้น โอ้ย นางมาเที่ยวหาบุตรเน บ่จักสุดหนทางไป โลดมากมายหลายสนเน นะ นาลุตมหัวอกขาด ของนางมาสิมังตุน โอ้ย เจ้าหัวล้านแสนสงสารแท้ๆ จักสิแก้ว่าดังหรือ ตั้งแต่กี้อยู่นำกันซุมื้อ กับลูกอ่อนสะอ่อนลูก เหมือนสัตว์สากุณนก ภาคหังอาศัยสอนนะ แนวลูกโตเป็นคนนานละ แม่เป็นสัตว์เดรัจฉาน สัตว์ย้านลูกสังกะบางพอง น้ำตาไหลนองปอง มีแต่ฮ้องแล้วก็ฮ้องสะอ่อนวง อ้างมโนนั่นละนาง สัตว์ทะยุ โอ้ย น้อง น้อง เมื่อนางมาตามหาลูกในป่าไพรไม่พบแล้ว นางก็แจวเข้าสู่เมือง วันหนึ่งในขณะที่นางเสาะแสวงหาลูกอยู่ข้างวัง ก็ปรากฏว่าเห็นลูกสาวคนโตกำลังออกเดินเล่นอยู่ในพระราชฐาน นางหมาก็วิ่งตามหาลูกคนใหญ่ไปจนถึงที่อยู่ ก็มี ณ กาละครั้งนั้น เมื่อนางผู้พี่ที่เป็นมเหสีของพระราชาเห็นนางหมามาเช่นนั้น ก็จำได้ว่าเป็นมารดาของตน แต่กลัวผู้คนจะมาเห็นและทราบเรื่องว่าเป็นมารดาของนาง จึงพูดขับไล่นางหมาขาวออกไปว่า "ห้วย หมาจั่งใดจั่งแล่นมาทางนี้นอ เอ้า เบิ่งไปเบิ่งมาคือแม่ของ โอ้ย บ่ได้ คนสิมาพ้อมาเห็นว่าแม่หมาขาวสิมาหาผู้ข้า จำเป็นเหลือเกินต้องพูดให้ไล่แม่หนีซะก่อน เซเด้อ เซ เซ หมาตัวมันจะเข้ามานี่เด้อ หนีเด้อ เจ้าไล่ผู้ใดลูกหล่า เอาก็ไล่โตหมาเว้าอยู่นี่แหล้ว เอ้า ไล่หมาจั่งใด เจ้าจำแม่บ่ได้ติคำ บ่จำ บ่จื่อ บ่เคยมีแม่เป็นหมา เอ้า คือจั่งว่าจั่งซั่นหล่าเอ้ย แม่ตามหาเจ้าหลายฟ้าหลายปีจนหล่าอ่อน ข้าวก็บ่ได้กิน แม่สิว่ามาหวังเพิ่งอาศัยเจ้าเด้อลูกหล่า แม่ขอกินข้าวแหน่คำ แม่สิใดกัน กูบ่เคยมีแม่เป็นหมาจักเทื่อ สัตว์ว่าแนวนำเชื้อเดรัจฉานสัตว์ชั่ว มึงบ่เกียมกะลาหัว ปะหมาขี้เหี้ย หมาขี้เหี้ยน มาเวียนเว้าว่าแม่กู หีบหนีเด้อ หนีบ่ทันถืกแส้กูเด้อเดี๋ยวนี้ หนี ขอกินหยังว่าหั่น นะ เหลือใจเด้อ นะ โอ้ย เมานำยศเมานำไว้ ให้ก็เมาตอนน้ำ ดีกรีเหล้าว่าแซ่ดอง นางไม้อามอน บ่เคยมีแม่เป็นหมาดอก แท้ไปขาดดอกเป็นผีนะ ลูกสาวตีอย่างทารุณ แทบหมุนเยียนอนังเมือง หนีบ่ทันตายแท้ๆ นั่น นางมาเฟียลงกำมาทางบันไดของหลังไข่ เหลือใจเด้ เหลือใจเด้ มาลูกคนใหญ่ เขาก็บ่รับรู้ ย้านคนเอิ้นว่าลูกหมา โอ้น้อยแก้วลูกหลา ลูกแก้วเมียสั่งทำลง ลงละเล่นในศักดิ์สิทธิ์ วัดประตูน้อยนี้เยี่ยม เจ้าจำเมียเจ้าบ่ได้ติลา บ่จำบ่จื่อ บ่เคยมีแม่เป็นหมา โอ้ย เพียงคาบกาเอาคนเหลี่ยมมา ของยุงทองมาเสมใส่นะ โอ้ย อดว่าตัวได้เป็นใหญ่ แม่มาหาพ่องไล่ขาสั่งเมาบ้าบ่ยินตองนะ ผู้เป็นแม่ปลุกขึ้นมาได้แต่ฮ้อง ปลุกขึ้นมาได้แต่ฮ้อง บ่จักคิดว่าแนวใด คันสิไขคำจา หน้าลูกสาวในคราวนี้นะ ความบ่ดี ความบ่ดีบ่อยากเอามาอ้างนะ ย้านเวรกรรมสินำไกล แม่นลูกสร้างจังเพียงใด ก็แม่นไขเลือดเนื้อ พงเสื้อแห่งเจ้าของ เอาแต่ฮ้องแล้วก็ฮ้อง โอ้ โอ้ โอ้ย น้ำฮ้อนสาดเด้เนี่ย โอ้ย พวงให้สวงในสวงคัน อัศจรรย์ดีโน ลูกบ่ยอมที่คุณเกือง โพดเสียแฮงที่แม่เลี้ยง เลี้ยงแนวกินสิ้นปลาตอน นี่ละเนาะ ฐานันดร คันผู้ใดได้แล้ว โลดเมาบ้าว่าแต่ตนนะ โอ้เนาะ เสื้อสาดเพิ่น สั่งบอกคือสาดพวก โอ้เนาะ เสื้อสาดโต สั่งมาเป็นสาดพางนะ โอ้เอ้ยพวก สั่งบ่มาซอยจับ สั่งบ่มาเนาะซอยหน้าว่าสมเผาเขาหวามพวก ลูกหลานเอ้ย โอ้ โอ้ ฮ้องให้หยัง บ่พอค้อนติ โอ้ย สร้างมาโกดตั้งแต่หน้า งามของแต่คิงไก่แต่น้อคำเอ๋ย งามแต่ผิวชวีวัน แจ่มใสแต่เรือนร่าง แต่ว่าทางหัวใจเจ้านะ ดำเพราะปานน้อมือท่าน จั่งแม่นเจ้าบ่ดี จั่งแม่นเจ้าลูกบ่คำมาทำลายปองสวรรค์นะ สักขะเลโนโสติปัน โอ้ย นรกเปิดประตูเอา เขาสิเอาลาวแหลมทางแทงเนาะตัวเจ้านะ อยู่ดีๆ หนาว เอาคิงนางผู้ล่างของ สุขในโลกทั้งผอง จงมาหอมอยู่เจ้าอย่ามองเศร้าว่าเหงาอ้อยนะ ว่าแล้วตามหาลูกน้อย ว่าแล้วตามหาลูกแก้ว อีแม่คนสอง น้ำตาน้องน้ำคน บนละกำจิบซ้ำ โอสาน้ำมนต์ทางฟ้า กายมาเฮือนลูกลาแม่ ลูกลาแม่ โอ้ย จักแม่นสดชื่นแท้ได้เจอหน้ามิงสมรละ ฟ้าวเล่าความเนาะเดือดร้อนนะ ให้ลูกอ่อนฟังจบคำเอ่ย โอ้ย แม่ที่ตามไปพบผู้พี่หญิงเนาะของเจ้านะ เขาเถิงที่เขาเถิงข้า บอกเสนาดอกไหลนะ ทำทารุณจนปวดตัวดอกถึงขวาง ทำทารุณจนปวดตัวทั้งผ่องหากผ่องส่วนเหม็นแล้วบัดว่ากุย คนเป็นปุ๋ยคือหยองฝ่าย เขาตีลายจนคน คนล้น ก่อนได้ใหญ่เขากะโยน แส่ได้เหนียวเขากะทืน จนแม่สะอื้นมาเห็นเจ้าแง จั่งแม่นบุญนั่นล่ะนา นะ ลูกคำเอ๋ย โอ้ย โอ้ย เด้อนา คำไปคำลูกหลานแม่ นี่ตามไปพบผู้พี่หญิงของเจ้า เขาเถิงตีเขาเถิงฆ่า บอกเสนาไล่โห เฮ็ดทารุณจนปวดโท ทั้งผ่องหากผ่องสดเด้อลูกหลานอีหล่าเอ้ย โอ้ย เสียงผู้ใดคือเสียงอีแม่แท้หั่น แม่ จั่งไปจั่งใดมาจั่งใด ผู้ใดตีผู้ใดฆ่าเจ้า ขนเจ้าคือหล่นคือหลุดจั่งซั้นแม่ ขนผ่องยาง แม่เนี่ยตามไปพบผู้พี่หญิงของเจ้า เขาเถิงตีเถิงฆ่า บอกเสนาไล่โห ลูกคำเอ๋ย ค้อนได้ใหญ่เขากะโยน น้ำฮ้อนๆ เขากะสาดจนหลังแม่พองแม่ไข่เบิดละลูกหล่าเอ้ย บัดนี้ อีกเมีย โอ้ย เจ้าตามมาจนว่าโอ้ย โอ้น้อเมียผู้ใจดี ถือมาหัวใจเกตเลือดมีไหลเนาะ แดนไต เห็นเขาตีมันหนา โอ้ย จนขนลุก โอ้ พี่สาวพาเขาใส่มา เหตุพวกพี่ที่ฆ่าแม่เจ้าของ มันบ่ต้องบึงบาป นางใจบาปอเวจี นางใจขี้ใจมัน โอ้เธอทูลพระคุณแก้ว ฟ้าแก้วเกียงไปเฝ้า เอาเพชรมาตุ้มเมียงบด ให้มีกันทั้งคืน กระดานเป็นเตยังได้ เหลือใจเดียวกะให้ สงสารเมียน้องตัวเอง ลูกปลาน้องทั้งสอง ขึ้นกราบการนบมันนาเกณฑ์ ว่าเป็นเมตตาให้นบไปแล้ว ถูกมันคืนลูกเป็นห่วง แม่เอ้ย ข้อยว่ามันเจ้าตายไปแล้ว ข้อยนบหาทุกคืนทุกคืนอยู่ โอ้ย หล่าเอ้ย แม่บ่ทันตายดอก แม่หังตามหาเจ้าหลายฟ้าหลายปีหล่าคำเอ้ย แม่มาพ้อก็ดีแล้วล่ะหล่าเอ้ย เบิ่งแม่เด้อคำ แม่คือสิบ่ยั่งบ่ยืนนำเจ้าดอกหล่า โอ้ย ลูกคนนี้ยังกินห่วง คิดฮอดคุณแม่เจ้า ได้บุญเอากันจอมหา โอ้น้อง ข้อยสิสุดเลิศฟัง มีเกียรติยศบ่สาม เย้ลูก บ่ดีกะใจเลย เอากะนิ่งเมืองดาไทย ว่ามีตายตกเมืองแก้ว เมืองมีโซประเทศตัง นับเมือ นับเมือห่างนี้ โอ้ย โดยบ่คืนสิพา บ่เคยได้ติดจือกัน มาเรียกหาข้าวน้ำ ให้มีมันดากิน สิ้นปัญหาปาตอนมันหากใส่ ตัง แม่ ไปกินข้าวซะแม่ ได้ทำใดก็ดี กินให้อิ่ม กินแล้วก็สิอิ่มสิเต็ม เดี๋ยวก็ได้ เดี๋ยวก็ดีดอกแม่ แม่ก็สิอื่นบ่ลงดอกหล่าเอ้ย แม่คือสิบ่ได้อยู่นำเจ้าดอกหล่าเอ้ย อย่าว่าจังซั่นเถาะแม่ เจ้าหัวก็มาอยู่นำข้อย ให้ข้อยได้เลี้ยงเจ้าแหน่ ค่อยเบิ่ง ค่อยแยง ค่อยปฏิบัติแม่เด้อลูกหล่าเด้อ โอ้ย อาศัย ตั้งแม่เอ้ย เหลือแนวใด แม่บ่ต้องเว้าน้อย แม่เอ้ย ดวงสตาสายแนมจักแม่นแค่เล่นไห้ ย่านแม่ตายไม่ดาว ถืกตาลืมแห้งจม ไปยืนฟังไปยืนมอง เดี๋ยวก็ทางฟ้ากว้าง บ่เห็นแห้งกันเซินบิน มากเมียนมีสินในกลางดา ลูกกะนกอธิษฐาน ขอให้เดินมาวัน ส่งข่าวเข้าไปหาเจ้า บุญกับมีคือเอาตัวเจ้ามา มันนาเอ้ย โอวาเท เทวา ฟ้าวเอาเคขึ้นผา มาตุ้มหอมมันดา ฟ้าวเอาน้ำอุ่นเขตบาดแผลที่บวมช้ำ ที่เขาตีขาหน้าประจาน ในไหลที่สาไฟสั่งมาหากาขามี บ่หยาบความกำเกียงเทสังตีขา อีกมีตนละน้องเย้ เด้อนา แม่ จำจังใดแม่ นี่ล่ะน้อง แม่ เจ้าลืมข้อยบ่ มือเจ้าคือเย็นแท้แม่ นะ ลืมคุณหนู ลืมคุณหมา อยู่ใต้ล่าง ยามเมื่อหมดกระดูกกลาง ลืมหมาจ่อยหอดทองหอน ทางนางมากะจังว่า แม่นี่คือเหงื่ออ้อย บ่เหลือสิ่งแนวหวาน คือน้ำตาลเฮียมปี ก็เลยกลายเป็นเปรี้ยวนะ แม่เธอเข้าเข็นเขียว ธรรมทาลุงปานนิ้วนุ่นนะ โอ้ย จนว่าแม่หัวหมุนเนาะ ถืกพี่สาวผู้เอื้อยเขาตีโต้ต่อพระคุณ เบื้องต้นถือเป็นเรื่องบุญละ เจ้าว่าหลานเอ้ย แทนมารดาเด้อน้อง นางมาใคร่จาต่อลูกสาวเขาคน จันผู้เผยหัวคอมนะ ผูกหัวใจเพ่งจอลอง โอ้ย คันแม่นผัวเขาน้อ สิเฮ็ดลงน้อซ้ำบ่ หรือว่าคุณเพิ่นเลี้ยงต้องย่อยองเทิดทูน นางม้าขาวได้หันมอง คิดเห็นภาพมาตีตังนะ ลูกอีหยังใจมันเอ้ย ต่างคนเอาแท้นะ นางมาแก้ไขความเว้านะ เป็นจริง โอ้ย ต่อลูกอ่อน ใจเลียนทอนน้อเลียนทอน สำเฮือลมอยู่ฟังทาน กินอาหารนำลูกน้อย ออกจนอิ่มสมความหวังนะ แต่สร้างลูกสาวกก อ่างบัวลาน้ำตาย้อยนะ เห็นแต่ห้อยลูกเห็นเขียว จนนางบวมพองคนฟอง นี่กะลูกของแม่น้อน้อ พุ้นกะลูกของแม่น้อ มาตั้งกันโพดกันดอม บ่เคยพ้อกะสังเห็นนะ สาธุเด้อ สาธุเด้อ เกิดจะได้ก็ให้ดี ผู้ข้านิเวนนั่นแนวลูกนิรคุณ โพดบ่คุณ โพดบ่เกิด เงือดกะใจของมันหายนะ เกิดแล้วตาย ตายแล้วฟื้นนะ ฟื้นแล้วตายเกิดใหม่ ขอให้เว้นเสียเถิด อย่าได้พบ อย่าได้พ้ออันนี้ ขอโพดต่างบงนะ น้ำตามาแตกฝนตกลง แม่ เจ้าเป็นจังใดแม่ มีแต่ โอ้ เจ้าตึงเย็นตึงสั่น มือดินมือสั่นไปหมดอารมณ์ ครับ จึงสั่งลาลูกสาวน้อย เจ้าเหลียวเห็นข่อยบ่แม่ มือเจ้าคือเย็นคักแท้แม่ หล่าเอ้ย แม่คือสิบ่ยืนบ่ยั่งนำเจ้าดอกอีหล่า แม่เจ้าอย่าว่าจังซั่นต่อแม่ ข่อยแฮ่งคิดหาเจ้าถามหาเจ้าอยู่ดีแม่ ฟังความเด้อหล่าเด้อ แม่สิสั่ง คำเอ้ย แม่สิไกลไล่ข้าง เจ้าผู้เล่าคิงบาง เจ้าผู้เกวคำคำ โอ้ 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 โอ้ย ฝากลูกไว้เบิ่งกายา ฝากแต่ลูกเนาะ เบิ่งรูปร่างหนังเนื้อดอกฟอคนน้ำ แม่คงทนเนาะอีกบ่ได้ ต้องตายเป่าเศร้า ศพคำเอ้ย ฝากแต่ศพไม่บุตรี บาดแม่ชีวิต